前文再续，书接上一回。上集我讲到何玉坤吩咐一名伙计收拾好西跨院，又叫佢去九龙老店将黄兆兴杀你人嘅马匹同随身所用嘅嘢攞过嚟。馒头客何玉坤摆咗围酒，盛情招待两人以尽兄弟嘅情谊。第日何玉坤嚟睇佢哋两个人，并叫嗰啲伙计同佢哋借嚟嗰啲药钱啊、药品啊、卖药嘅价差之类嘅嘢，便买嚟咗蜂蜜。佢对黄兆兴话啦：兄弟，今日我要去蒲峰镇嗰度，有我哋嘅一间茶叶庄嘅分号，我想去睇下嗰啲账目，多则十日，少则五日我就翻嚟。另外，系啦，七月初一，衰县城嘅西门外嘅小教场要举行亮马会。嗰日山西、山东、河南、河北、湖北等地嘅马贩，佢哋都聚集晒喺嗰度。来自塞北少和、四子黄旗、大庙、多伦院嘅牧民，亦嚟呢度卖马，好热闹。到时唔该你哋帮我拣一匹马。价钱几高都好，只要喺良区就可以啦。黄兆兴就话：大哥，你放心啦，我哋一于照你嘅说话去做，同你办好呢件事嘅。黄兆兴杀你银，将何玉坤送上大路。呢度就唔讲何玉坤啦，呢度再讲黄兆兴同杀你银送走何玉坤之后，就揸紧时间埋嗰啲药丸。六月底呢，嗰啲药丸就冚唪唥埋好晒。到咗七月初三呢一日，佢哋两个人同一个伙计骑住马，分别带住自己嘅亮银枪同麦文刀去小教场喇。三个人出咗门，一就向住东边行，过咗卧龙岗，唔使走几远，衰县城就见到啦。只见城墙高大，城砖整齐，城上边有一个凹落嚟嘅嗰啲口，有城楼。佢哋冇入城，就直接嚟到咗小教场。呢度地势好阔，系八旗弟子操练军马嘅地方。每年到呢个时候，就俾亮马会占用咗。参观亮马会嘅人云集如海，男女老少。乘居骑马步行嘅人来人往，好似穿梭一样，络绎不绝。小教场嘅周围含都系一群群嘅马匹，有一百匹一群嘅，上千一群嘅，亦有几十匹一群嘅，来自北方各地嘅马嘅主人，个个都生得好彪悍，有头戴大圆帽，身披青大袍，脚着高筒靴。有光透穿蓝绸衣服，脚着半高袄嘅皮靴，虽然穿戴不同啊，即每个人嘅手中都握住条马鞭或者套马杆。嗱，呢个亮马会从七月初一开始到七月十五，凡系喺呢个时间之内卖唔出嘅马，都纷纷卖俾归化城最大嘅买卖庄家，就系灰记货庄。即是大灰庄啦。咁呢个大灰庄除咗经营马匹之外，仲有布匹啦、绸缎啦、茶叶啦、药材啦、珠宝以及各种嘅农具。可以讲整个归化城嘅经济命脉都掌握喺佢嘅手中。今日大城灰有位掌位嘅少爷姓张，叫做张石公子，就嚟到呢度想买一匹好马。佢带住四个从人喺亮马场转来转去，忽然佢发现到五百几匹嘅一堆马群之中，有一匹好好嘅马喎。佢走到马群嘅旁边嘅大声话：呢个系边个嘅马？话音刚落，就见到个身材高大灰圆嘅汉子回答话：我呢位少爷想买马，马系我嘅。显然佢就系呢马群嘅东家啦。张公子指住嗰匹白马就话：我要嗰一匹。喂，系边度嘅马？系超河嘅马。超河地处大千山以北，系历代出宝马嘅地方。
呢度水草肥美，马儿成群，俗语讲兵上三千出汗顺，马上千匹嘅有粮区，所以超河嘅马声誉特别好。张公子正同东家讲马嘅时候，王兆兴同沙里银亦嚟到跟前，佢哋望过去，嗰匹马亦确实好得人鍾意，由头到尾有一丈二尺，由蹄至背有八尺，毛鬃特别好，全身雪白如玉，冇条杂毛嘅。呢匹马喺嗰度猛咁抬蹄仰头，阔阔声喺度叫。呢位卖马嘅东家见到张家公子指住白马就话：呢匹叫做雪白玉狮子，是一匹宝马嚟噶，我即刻同你拉过嚟啦。讲完，十声喐上自己嘅坐骑，手举屠马杆闯入马群。嘿，唔使一阵啊，就见佢将马套住咗啦。白马喺度嘶叫住，想点甩绳套喎。只见东家将屠马杆一拧，嗰只马即时老老实实。佢一拍自己嘅坐骑，就嚟到咗张公子嘅面前话：请你叫你嘅骑手试下啦。呢位东家将屠马杆攞开，张公子手一摆，就见到身边一位二十多岁嘅随人马上走咗过嚟。佢过去一揸马鬃，脚一压，就骑上咗玉狮子啦。呢匹马犹如猛虎亚赛宽龙，喺小教场兜起圈上嚟，一阵风咁就已经兜咗三个圈。突然玉狮子噔声企住喺度，佢叫咗一下，前腿一抬，右腿就直立，眨眨眼嘅功夫，嗰位骑手就被搭咗落嚟啦。张公子见到，又一摆手，另一个随从就走过嚟，骑上玉狮子都未兜到三个圈，遭遇同样嘅命运。正喺呢个时候，一位亮马会嘅中人就话：等我嚟试下咧。佢一扎马身往上一崩，就中到玉狮子嘅背上。佢单手揸马鬃，右手喺马屁股上拍咗两掌，啪啪，呢匹马就绕住小教场，又系一阵快跑。跟住呢只马就系猛咁喺度踢蹄。听讲呢位骑马人嘅骑术就好高人，先叫做马高弱嘅。亦被马从马背上边揈咗落嚟。呢个时候，从围观嘅人群之中走咗一个人出嚟，话：东家，唔该你俾我试下啦。讲话嘅人大概五十岁上下嘅年纪，中等身材，面红红，粗眉大眼，头戴黑缎挂壳帽，身穿青铜袍，脚捉住皮靴同高筒黄布袜。张公子一睇呢个人要骑，就对东家话啦：呢匹马我抗拒唔住，就唔要啦。若果呢位老爷子搞得佢掂，就卖俾佢啦。我喺你嘅马群之中另外拣过一匹。东家点咗点头。佢哋正讲紧说话嘅时候，嗰匹玉狮子马已经跑起上嚟。呢位老人家就地一跃啊，上咗马背，佢双手揸马鬃，双脚一夹，马就喺小教场度哒哒哒哒咁，好似旋风一样咁跑开啦。唔理佢立身抑或踢蹄，都冇将老人家搭落嚟噃。正当啲人睇得高兴嘅时候，嗰匹马突然砰一声出人意料咁卧喺个地度。打起滚上嚟，老人家一睇唔掂，咪双脚离开马肚，向地度一肿，斜身一飘，离马骑埋一边话：哎呀，呢匹马唔要得，专整蛊人嘅。呢头我哋再讲一边嘅黄兆兴睇得清楚，佢心谂：呢只马虽然系好难骑，但毕竟系一匹好马，不妨等我试下。若果能够驯服咗佢，同何大哥买落嚟，应该系最合适嘅事。谂完，佢对沙里银话：沙大哥，
呢匹马好难得，我去骑一下啦。沙利银就话：喂，兄弟，我睇头先嗰位老人家骑术咁好，武功都差唔多嘅，佢都搞唔掂嗰匹马，你要多加小心啊！王者岌咗岌头就话：兄弟明白。当嗰匹玉狮子转到黄兆兴同沙利银跟前时，王展忠自己嘅马就交咗俾沙利银，而刘子见佢脚尖一点地踏声，身形重起啊，就已经骑上咗马背啦。两只手揸紧马鬃，嗰只马冇停步，继续兜圈跑，跟住故技重施，想将王兆兴搭落地度。点知王展运用童子功运元气，双脚一夹个马肚，身子就好似黐住麻身一样，斯文不动啊！周围睇热闹嘅人即时鼓起掌上嚟，喝起彩咯！哎呀，好嘢！呢个后生仔认真好嘢。就喺呢个时候，嗰匹马又想饿到，王兆兴急中生智，当马正往右边躺嘅时候，王长一下就中到马嘅右边，一只靠三背喺马嘅右背靠咗一下，嘿，咁一嚟呢匹马就不由自主咁向左跑咗三步，冇跌落嚟。王长又一纵身就上到马背啦。嗰匹马唔忿气啊，佢条气唔顺啦，亦唔甘心，跟住又倒向左边。王兆兴一跃身落到马嘅左边，双手一推，佢使到一式跨马推山，将马推到去右边跑咗三步。王兆兴一纵身又坐翻喺马背之上啦。佢左手一揸马鬃，右手掌就喺马屁股上面啪啪咁拍咗两下。哎，当下嗰只马痛到呼呼声响度乱叫，喺小教场上面又跑咗几圈，先至慢慢停低落嚟。王兆兴又照住马屁股连打几下，啪啪啪啪，嗰只马又跑多两圈，哇，咁就弊咯，成身都湿透汗水，已经系跑唔喐啦。马走到沙利银跟前嘅时候，王兆兴飞身落马，呢阵叫好声骤起啊！呢位老人家望住王兆兴，心里就暗自赞叹佢嘅好骑功。咁再讲王兆兴行到张公子跟前就问啦：呢位少爷，呢匹马你要唔要呢？张公子就话：哎，你要就要啦，我骑佢唔到呢。众人就行过嚟问咯：哦，先生，你要呢匹马？冇错，你问下东家卖几多钱啦。哦，咁你等阵啦。就见呢位中人同东家喺三袖笼里头捏咗捏手指头之后，就好高兴咁行翻过嚟话啦：先生，你买呢匹马今日算你够运啦。呢匹马我要本地正常嘅价格，起码要100两银。如果拉到外地去卖咯，就值200到300两银子嘅。不过咁，马东家对你嘅邪术好欣赏，佢只系向你要50两银子就够啦。王展就话：咁实在太多谢东家啦。咁好，我哋就卖咗佢啦。话音刚落，就行过嚟亮马会上专门帮人擦洗马匹嘅人。呢、这个人攞住一个锣。罗里头就装住啲豆啊，同埋羔羊之类嘅嘢，佢就话：先生，我同你洗刷下匹马，包保你满意。就见佢将嗰只罗放喺玉狮子嘅跟前，就等只马嚟食啲马料，又攞出一包药撒喺马身之上，用个刷咧饮啲水来咁嚟到搓刷，泼水嚟冲。跟住佢用个刷子咧，梳理嗰啲毛鬃同埋嗰个马尾，用剪咧又修剪咗一番，洗刷完毕就眯眯嘴笑住话啦：正啊，你满唔满意啊？王兆兴好高兴咁攞出咗一定50两嘅银子，就递咗俾中人，中人又将银子转俾东家。
咁黄兆兴又攞出到五两银子送俾中人，话俾佢饮茶饮烧酒嘅。然后呢又揞咗大概三四两银出嚟，就俾嗰个策马嘅人话：嗱，呢位大哥唔好嫌少啊，用佢买两盘烧麦食，咁都几好㗎啦。唉，多谢多谢多谢。呢、這个人连识多谢，又好高兴咁攞住嗰隻锣就走开咗啦。王志英同沙利银又喺附近买咗一副马鞍，避喺马嘅身上边。咁佢哋同东家打咗个招呼，就想走咯。突然间佢就谂起咗嗰位骑马嘅老人家，佢哋想道个别，但系唔知咩时候呢、這个老人家已经静鸡鸡咁就离开咗。佢话唔理佢咁多啦。咁再讲王兆兴、沙利银同伙计骑住马，拉住个头玉狮子就出咗小教场。咁沙利银就对王兆兴话啦：兄弟，你第一次嚟呢度，唔入声惯下咁啊？好啊，不妨入去睇睇。伙计，咩事呢？嗱，唔该你将呢匹玉狮子带翻去，俾心机睇住。我哋入下声，好快就会翻去噶啦。得啦得啦，你哋去啦，我实会睇住嘅。你放心去行下啦。讲完，伙计就带住玉狮子就翻回茶叶庄呢度就不表啦。呢头再讲黄兆兴、沙利银两人由西城门就入咗内街，冇一阵就嚟到十字街口。街口正中有座造型宏伟嘅鼓楼，鼓楼西边转角嘅路北就有座豪华嘅府邸，嗱呢个咧就系将军府。路南边有栋影壁，将军府系封疆大臣嘅居所。红色嘅围墙四线正满，仲有国门左右一边一只高大嘅石狮子。石狮子做乜啊？就显示住官府嘅威严。清政府喺城里头驻扎有五千多嘅军人。咁啊，佢哋从鼓楼转到南街，街上边有唔少买卖同埋各种嘅商铺。佢哋又到咗东街，又行咗北街，最后就转翻去西街啦。见时候唔早，就打算翻去茶叶庄咯。当佢哋行到聚龙昌街嘅时候，奇怪啦，咩事啦？喂，嗰条路唔知点解堵塞住呀、啊？只见如潮嘅人群，里三层是外三层，系咁围实挤得水泄不通。黄志远就话：沙大哥，行唔过去啊！啲人唔知道喺度睇咩热闹呢？沙利银就话：诶，行入去睇睇啦。就将自己同王整嘅马就牵到人少嘅地方绑好，然后佢哋就拨开人群，就逼咗入去啦。佢哋仔细咁观看，见里头有一班人都系官服打扮，围住一个白衣公同埋一个女子。为首嘅嗰位公子身高六尺啊，溜溜瘦瘦，头戴粉缎嘅绣花绿扁巾，身穿粉红缎子嘅英雄厂，青护领白飘带，脚着粉缎嘅皮靴，白绫丝袜。佢好似喺度指手画脚同埋闹紧人。嗰、那个白衣公就六十岁上下，哦，睇真下，此人并非别人，只系押动之药材铺嘅掌柜梅氏祖啦。嗱，呢个梅氏祖呢，前头我已经同各位讲过啦。咁嗰个后生嘅系位大姑娘，中等身材，杨柳细腰，六白罩头，各自口面啊，眉如弯弓，眼似秋波，口若桃珠，生得白中透红，身穿葱绿色嘅裤褂，脚着绿色嘅缎子靴，系鸳鸯带，右边嘅肋下有只绣花郎，大概二十岁上下嘅年纪。呢个姑娘并非别人，正系长城外九泉岭杨家庄嘅小姐，姓杨，叫做杨红玉啦。嗱，各位，上头一开始嗰几集我已经介绍过呢个杨红玉。咁黄兆兴唔系喺药材铺要走嘅时候，嗰、那个门帘揭起露出一个姑娘嘅面咩？而且好熟口面，但又记唔起嚟。嗱，就系、是、呢位姑娘啦。咁啊，当黄兆兴同沙利银睇紧嘅时候，就见嗰个公子手下嘅几个从人上前去抢嗰个杨红玉噃。
杨红玉都未惊过，只见佢左一巴掌，右一巴掌，将呢个人打到东歪西斜啊！公子见到就有啲嬲啦，一个箭步上前就要揸杨红玉。梅氏祖赶忙跨前一步，将呢个公子拦住。系啦，各位，呢、這个杨红玉又点解会嚟到呢个归化城呢？又点解会同呢个梅氏祖喺埋一起噶？嗱，呢度要同各位交代一下，咁都已是杨成龙嘅呢个叔伯兄弟被人陷害，喺大同府呢就吃到官司。镖行写到封急信嚟，要佢马上前去搭救。杨成龙知道之后，则赶到嚟大同府，上下活动，左右开弓，用银子从监狱里头将兄弟赎咗出嚟，然后翻去九泉岭。五庄主何威平就将四庄主郑万里点样为难王兆卿，喺山间度赛跑取降胆，企图乱石抌死王翦嘅事情，从头到尾讲咗出嚟。杨成龙一听嬲到极，就将郑万里揾嚟，好嬲咁斥责到佢一餐，并且用庄规嚟惩罚佢。郑万里当下叩头求饶，表示今后再唔做咁样嘅事啦。咁杨成龙就睇到结拜兄弟嘅份上，就饶咗佢，并警告佢话：如果再犯庄规，人要赶出九泉岭杨家庄，从此割袍断义，再冇兄弟好做啊！郑万里就暂时老实咗好多。咁郑万里就有个仔就叫做郑少彪，早就睇上咗杨红玉，即系头先围住嗰个姑娘仔啦。郑万里亦早就想同个仔提亲，呢次佢受到杨成龙斥责之后，就想讨好翻杨成龙，就托三庄主罗玉贵替佢个仔说媒。罗玉宝本来就唔想成全呢件事嘅，因为郑万里嘅仔郑少彪嘅行为就唔好，但又唔好向杨成龙交代啊，又经唔起郑万里嘅再三央求，唉，睇下结拜兄弟嘅份上，就不得不提咗出嚟啦。即系杨成龙婉然拒绝，但呢件事俾杨红玉知道咗。佢对于郑少彪嘅一啲言行早就睇唔惯，自然心里头就几大都唔制。为咗躲避郑万里父子再次纠缠，嗱，咁佢咪赶奔归化城揾自己嘅姨丈梅氏祖啦。嗱，呢个梅氏祖呢就系呢个杨红玉嘅姨丈，今日佢同姨丈系嚟睇亮马会嘅。嗱，情节就咁交代。咁就讲佢哋喺亮马会上面兜咗一圈，骑住马入咗城，啱啱行到聚龙昌街，就迎面飞嚟一群马队，几十个人簇拥住一位公子。那个公子啱啱好就同杨红玉打到个照面噃，到一声，这个公子就将马勒住。哇，他一睇杨红玉杀得咁省劲，面似三月嘅大雨桃花，又似六月嘅影日荷莲，吓流晒口水啦，几大都唔俾佢行过去。佢拧转头就对佢嗰班从人骂：喂，你哋睇，呢个唔系我哋府中嘅嗰个丫鬟咩？我用一百两银买佢翻嚟侍候夫人嘅。冇諗到佢三日之前就自己定静鸡跌佬逃走，就有咁啱得咁巧，今日俾我喺度撞到你。喂，你哋快啲同我上去捉住佢，将佢带返去府里头。嗱，呢位公子正係镇守塞外上马管军下马管民嘅拿太将军嘅仔拿少保。拿太是湘南旗的满族人，御封为一品封疆大臣。拿少保共有妻妾五人，知他贪心不足，到处寻花问柳，所以一般人家的姑娘一见到他就走死算数，避都避不切。
杨雄佢就边度知道佢嘅恶迹呢，亦冇諗到迎面嚟嘅呢个公子正係拿少保呢个无恶不作嘅咁嘅富家弟子啦。拿少将手下嘅四个最得力嘅从人都係穿囚挂断，佢哋喺马上掩胸突兔，大歪帽啦，碌大双眼啦，凶神恶煞。呢四个人呢嘅外号分别叫做唐醋姜、九油灯、毒头蒜、一波通。佢哋听到拿少保个吩咐就齐声话：少将军，你讲得冇错啦，就係三日前走甩嘅嗰个妹仔啦。今日嗱，佢走唔甩啦，等我哋将佢带返去府啦。佢哋讲大话，擘大眼讲大话，张牙舞爪就要向杨雄咗围过去咯。嗱，各位，咁到底佢哋能唔能够将杨雄咗抢走咗咁呢？咁欲知后事如何，咪听日至讲啦。